އަދި އަޅުގަނޑުމެން މިހާރު މިދަނީ މީލާދީ ގޮތުން ބަލަމުން އަންނަ ތާރީޚުން 2020 ވަނަ އަހަރުގެ ދުވަސްތައް ހޭދަކުރަމުން، ނުވަތަ 2020 އަޅުގަނޑުމެންނާ މިވަނީ ކުރިމަތިލާފަ. ވަރަށް ގިނަ ބަޔަކު އުފާ ފާޅުކޮށް، މި ކަމާ މެދު ފަޚުރުވެރިވަމުންދޭ. އެހެންނަމަވެސް، ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ޙަޔާތުން ދުވަސްތައް ވަކިވަމުން ގޮސް އަހަރުތައް ފާއިތުވަމުން ދާއިރު ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބަ. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މީގެ 80 އަހަރު ފަހުން 2100 ވަނަ އަހަރާ ހިސާބަށް. އަޅުގަނޑުމެން ޙަޔާތުން ދުވަސްތައް މި ހޭދަވަމުން ގޮސް 80 އަހަރު ފަހުން 2100 ވަނަ އަހަރު ކުރިމަތިލާއިރު އަޅުގަނޑުމެން ވާނީ ކޮންތާކުތޯ؟ އާދެ، އަޅުގަނޑުމެން ގިނަ މީހުންގެ އުމުރަށް ބަލާލާފިކަމުގަ ވާނަމަ، މީގެ 80 އަހަރު ފަހުން ޔަޤީނުން ވެސް 100 މަތީގަ ވާނީ. 100އާ 150 އަހަރާ ދެމެދުގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބައެއްގެ އުމުރު ވާނީ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބަޔަކު ﷲ ތަޢާލާ އިރާދަ ކުރެއްވި މީހަކު މެނުވީ ޤިޔާމަތް ޤާއިމު ނުވެއްޖެކަމުގަ ވާނަމަ، މި ބިންމަތީގަ ނުހުންނާނެ. އަޅުގަނޑުމެން އެންމެން އެ ދުވަހު ތިބޭނީ މީގެ 80 ވަރަކަށް އަހަރު ފަހުން ގިނަ ބަޔަކު ތިބޭނީ ކަށްވަޅުގަ. ޤިޔާމަތް ޤާއިމު ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދުނިޔޭގަ ގެންގުޅުނު ހުރިހާ އެއްޗެއް، އަގުބޮޑު ޒީނަތްތައް، ހުރިހާ އެއްޗެއް، މުދާތައް، ގެދޮރު، އަދި އެނޫން ވެސް އެފަދަ ހުރިހާ އެއްޗެއް ދޫކޮށް ގޮސްފަ އަޅުގަނޑުމެން އެކަނި މާއެކަނި ކަށްވަޅުގަ އޮންނަން ޖެހޭނީ. އަޅުގަނޑުމެން ގެދޮރަށް އެހެން އެކި މީސްމީހުން އައިސް ދިރިއުޅެފާނެ. ފަހަރެއްގަ އަޅުގަނޑުމެން ތިމާގެ ބަޔަކު ނުވަތަ އެއްވެސް ގުޅުމެއް ނެތް ބަޔަކު ވެސް އުޅެދާނެ. އަޅުގަނޑުމެން ހިފާ ގެންގުޅުނު ނުވަތަ އަގުބޮޑު އެ ތަކެތީގެ ތެރެ އެއްވެސް އެއްޗެއް އެހިސާބަށް ދާއިރު ނުވަތަ މަދު އެއްޗެއް މެނުވީ ފެންނަން ވެސް އޭގެ އަސަރެއް ވެސް ނޯވެދާނެ. އަދި ކިއެއް؟ އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން ހަނދާން ނެތިފާ ވެސް އޮވެދާނެ. އެ ހިސާބަށް ދާއިރު އަޅުގަނޑުމެންގެ އާއިލާގެ މީސްމީހުން ނުވަތަ ކާފަދަރިން މާމަދަރިންނަށް ބަލާލާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނާލަމާ އަޅުގަނޑުމެންނަށް ހަނދާނަށް އާދޭތޯ 1920، މީގެ 100 އަހަރު ކުރިން ނުވަތަ 1940ގަ އުޅުނު މީސްމީހުންގެ، އޭރުގަ އުޅެ ނެތި ގޮސްފާވާ މީސްމީހުންގެ، އަޅުގަނޑުމެންނަށް އުޅުނު ބައެއްކަން ވެސް ނޭނގެ. އެހެން އަޅުގަނޑުމެން ވެސް ހަމަ މީގެ 100 ވަރަކަށް އަހަރު ފަހުން އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކޮށް ދާން ޖެހޭނެ. އެހިނދު އަޅުގަނޑުމެންނަކީ މި ދުނިޔޭގަ އުޅުނު ބައެކޭ ވެސް ހީނުވާނެ. އެހެން އަޅުގަނޑުމެން ރައްކާތެރިވާންވީ، ސަމާލުވާންވީ، މި ދުނިޔެއާ މެދު މާ ބޮޑަށް ޣާފިލްވެ ހެއްލި ނުދާންވީ. އަޅުގަނޑުމެން ކަށްވަޅުގައި އޮންނައިރު، އުޚްރަވީ ޙަޔާތަށް އަޅުގަނޑުމެން ދާއިރު، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލެއް ހިފާގެން ދެވޭ ބައެއްކަމުގަ ވެވޭތޯ މަސައްކަތް ކުރަންވީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވާފައިވޭ، قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނު ޚަބަރު ދެއްވަން ހެއްޔޭ، އެބައެއްގެ ޢަމަލުތައް ގެއްލިގެން ދިޔަ ބައެއްގެ ވާހަކަ، އެބައެއްގެ ޢަމަލުތައް ނެތި ދިޔަ ބައެއްގެ ވާހަކަ. الذين ضل سعيهم في الحياة الدنيا. އެބައިމީހުންނަކީ އެމީހުން ދުނިޔެމަތީގަ މަގު ގެއްލިގެން ގޮސް ހެޔޮ ޢަމަލުތައް ނަގާލި މީސްމީހުންނޭ. وهم يحسبون أنهم يحسنون صنعا. އެހެނެއްކަމަކު އެބައިމީހުން ހީކުރިއޭ، އެބައިމީހުން ކޮށްއުޅުނީ ވަރަށް ހެޔޮ ރަނގަޅު ޢަމަލުތަކެއް ކަމުގަ. އެމީހުން ވަރަށް ރަނގަޅަށް އުޅުނު ބައެއް ކަމުގަ އެމީހުން ހީކުރިއޭ. އެކަމަކު އޭގެ ފައިދާއެއް ނޯންނާނެ. އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ ހެޔޮ ޢަމަލެއް ދޫކޮށްފައި ދިޔަ ބައެއް ކަމުގަ ނުވާނަމަ، އެހެން އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުން ދުވަހެއް ވަކިވަމުން މިދަނީ، އަހަރުތައް ފާއިތުވަމުން މިދަނީ، މީގެ 80 ވަރަކަށް 100 ވަރަކަށް އަހަރު ފަހުން އަޅުގަނޑުމެންގެ މަތިން ހަނދާނެއްވެސް ނުހުންނާނެ. އެދުވަހު އެކަނި މާއެކަނި އެ ކަށްވަޅުގަ އޮންނައިރު، ފަހަރެއްގަ އަޅުގަނޑުމެން މިއަދު ފަރުވާ ކުޑަކޮށް، މި ދުނިޔެއަށް ލޯބި ޖެހި ﷲ ގެ ދީނާ ދުރަށް ދިއުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދަރީން ދީނާ ދުރަށް ގޮސް ފަހަރެއްގަ ވެދާނެ އެމީހުންނަކީ އިސްލާމް ދީނުގެ ހިދާޔަތް ދޫކޮށްފަ ތިބި ބައެއްކަމުގަ. އަދި ކިއެއް ދީނުގެ ކަންކަމަށް ފަރުވާ ނުބަހައްޓާ އަޅުގަނޑުމެން މަރުވެ ދިއުމަށްފަހު އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ދުޢާއެއް ކޮށްލާނެ ބައެއްކަމުގަ އެމީހުން ނުވެދާނެ. އަޅުގަނޑުމެން އެ ތަރުބިޔަތު އެ ދަރިންނަށް ނުދޭކަމުގަ ވާނަމަ. އަޅުގަނޑުމެން މިއަދު ދަރިން ތަރުބިޔަތު މިކުރެވެނީ ހުޅަނގުގެ އާދަކާދަޔާ ވައްޓަފާޅި ސަޤާފަތް އެމީހުންގެ އެ ފެޝަން އެއީ ރީތި އެއްޗެއްކަމުގަ ދައްކާގެން. އަޅުގަނޑުމެންގެ ދީނާ ޚިލާފަށް އެތައް ކަމެއްގެ މަތީގައި ކުދިން ބޮޑުކުރަމުން މިގެންދަނީ. އަޅުގަނޑުމެންނަށް މިއަދު ނަމާދަކަށް ހޭލެވޭ ކަމަކަށް ނުވޭ. އަޅުގަނޑުމެންގެ ޢީދުތަކާ ދުވަސްތައް ފާހަގަކުރެވޭ ކަމަކަށް ނުވޭ. އެކަމަކު ކާފަރުންގެ ޢީދުތައް އައިމަ އާދެ، އެ ދުވަސްތައް ފާހަގަކުރުމަށްޓަކާ ރޭގަނޑު ހޭލާ އެބަ ހުރޭ 12 ޖަހަންދެކަށް ހެޕީ ނިއު އިޔާ ކިޔަން. ނޫންކަމުގަ ވާނަމަ މެރީ ކްރިސްމަސް، ކްރިސްމަސް ދުވަހުގެ ތަހުނިޔާ ކިޔާ. އެކަމަ އަޅުގަނޑުމެންގެ މަތިވެރިގެންވާ ޢީދު ދުވަސްތަކާ އަދި ކިޔާ އަޅުގަނޑުމެންގެ ނަމާދުތައް، ފަރުޟު ފަސް ނަމާދުތައް ނަގާލާފަ ނިދަން މި ތިބެނީ، ކުޅެން މި ތިބެނީ، ބޭކާރު ގޮތުގަ ވަގުތުތައް ނަގާލަނީ. އަޅުގަނޑުމެން މިއަދު ދުނިޔެ ޖެހިފައިވާ މި ލޯބި، މި ދަހިވެތިކަމުގެ ނަތީޖާއަކަށް ވެގެން ހިނގާދާނެ. އަޅުގަނޑުމެން މަރުވެ ދިޔުމަށްފަހު އަޅުގަނޑުމެންގެ ދަރިފަސްކޮޅަކީ ދީން ގަބޫލު ނުކުރާ ބައެއްކަމުގައިވެސް ވެގެން ދިޔުން. އެހެން ވެއްޖެކަމުގަ ވާނަމަ ކިހާ ހިތާމަވެރިތޯ. އަޅުގަނޑުމެން ކަށްވަޅުގަ އެކަނި މާއެކަނި އޮންނައިރު، އެދުވަހު ހެޔޮ ޢަމަލެއް ލިބޭނެ އެއްވެސް ގޮތެއް ނެތް. ހެޔޮ ދުޢާއެއް ކޮށްލާނެ ދަރިޔަކު، އޭނަ ޞާލިޙް ދަރިޔަކު ދޫކޮށްފަ ދިޔަ ދަރިޔަކު މެނުވީ ކަމަކު އެފަދަ ދަރިއެއް ނެތިއްޖެކަމުގަ ވާނަމަ ކިހާ ބޮޑު ބާއްޖަވެރިކަމެއްތޯ. އެހެންވީމަ ވިސްނަވާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ، މި ލިބިފައިވާ ކުޑަ ދުވަސްކޮޅު. މަޝްހޫރު ތާބިޢީ ބޭކަލެއް ކަމުގައިވާ ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، يا ابن آدم إنما أنت أيام. އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާއަކީ މަދު ދުވަސްކޮޅެކޭ، މާނައަކީ ތިބާއަކީ މަދު ދުވަސްކޮޅެއްގެ މެހްމާނެކޭ. فإذا ذهب يوم ذهب بعضك. އަދި ދުވަހެއް ތިބާގެ ޙަޔާތުން ފާއިތުވެ ހިނގައްޖެ ކަމުގަ ވާނަމަ، ތިބާގެ ކިބައިން، ތިބާގެ ހަށިގަނޑުން އެއްބައި ވަކިވެދިޔައޭ. މާނައަކީ ތިބާ މަރާ ގާތްކުރަމުން އެހެރަ ދަނީ. ތިބާގެ އަޖަލާ ގާތްވަމުން އެ ދަނީ. އެހެންވެ އެކަމާ މެދު ވިސްނަންވީ އަޅުގަނޑުމެން މީގެ 100 ވަރަކަށް އަހަރު ފަހުން އަޅުގަނޑުމެން އެކަނި މާއެކަނި ކަށްވަޅުގަ އޮންނަން ޖެހޭ ދުވަހާ މެދު ވިސްނަންވީ. ޤިޔާމަތް ދުވަހާ މެދު ވެސް ވިސްނަންވީ. އަޅުގަނޑުމެން އެ ދުވަހަށް ހެޔޮ ޢަމަލެއް ހިފައިގެން ދެވޭ ބައެއްކަމުގަ ވޭތޯ. މިއަދު އަޅުގަނޑުމެން ހޭ އަރާ ޣާފިލްކަމުން ހޭލާ ހެޔޮ ޢަމަލުތައް ކުރާ ބައެއްކަމުގަ ވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންވީ.